އައްސަލާމު ޢަލައިކުމް. އެސްއެސްޓީވީ އަދި ސަން އޮންލައިން މެދުވެރިކޮށް މާލޭ މޭޔަރު މި ޕްރޮގްރާމް ބައްލަވަން ތިއްބެވި އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން މި ޕްރޮގްރާމް މި ގެނެސްދެނީ ހުސްވެފާ މާލެ ސިޓީގެ މޭޔަރުކަމުގެ ގޮނޑިއަށް ވާދަކުރައްވާ ކެންޑިޑޭޓުންގެ ތަޞައްވުރާ އެ ކެންޑިޑޭޓުންގެ ވިސްނުން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަށްޓަކާ. މި ކަންކަމަކީ ތިބޭފުޅުން ޝައުގުވެރިވާނެ ކަންކަން، އެނގެން ބޭނުންވާނެ މައުލޫމާތުތަކެއް. އަޅުމެން އެންމެ ފުރަތަމަ ޕްރޮގްރާމް ގެނެސްދިންއިރު ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނީ އެމްޑީޕީގެ ޓިކެޓްގަ ވާދަކުރައްވާ ކެންޑިޑޭޓް އާދަމް އާޒިމް. އަޅުމެންނާއެކު މިރޭ މި ޕްރޮގްރާމްގަ މި ބައިވެރިވެލައްވަނީ ޕީއެންސީގެ ޓިކެޓްގަ މާލޭ މޭޔަރުކަމުގެ ގޮނޑިއަށް ވާދަކުރައްވާ ކެންޑިޑޭޓް އާޒިމާ ޝުކޫރު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ މި ޕްރޮގްރާމަށް. އަޅުމެން މި ދައްކަނީ ރައްޔިތުންނަށް އެނގެންޖެހޭ މުހިއްމު ކަންތައްތަކެއްގެ ވާހަކަ. މާލެއަކީ ބޮޑު އާބާދީއެއް އޮތް ތަނެއް. ވެރިރަށް މާލޭގަ ހަމައެކަނި މާލޭ ރައްޔިތުންނެއް ނޫން މިއުޅެނީ. މާލޭގެ މި ކާރޫބާރޫ ބޮޑު މި ސިޓީއާ މެދު ކޮބާތޯ ގެންގުޅުއްވާ ތަޞައްވުރަކީ؟ ރަނގަޅަށް ތި ވިދާޅުވީ. ޝުކުރިއްޔާ ދެން މި ޕްރޮގްރާމަށް ދައުވަތު ދެއްވީތީވެ. ރަނގަޅަށް ވިދާޅުވީ މާލެއަކީ ރާއްޖޭގެ އާބާދީގެ ދެބައިކުޅަ އެއްބައި އެކަންޏެއް ވެސް ނޫން ދެއްތޯ. އޭގެ އިތުރަށް ތައުލީމް ހާސިލް ކުރަން ޓާޝަރީ އެޑިއުކޭޝަނަށް އައިސް ތިބޭ ހުރިހާ ކުދިންނަށް، އެކި އެކި ސިއްހީ ބޭނުންތަކަށް އަންނަ ހުރިހާ އަނެއް ދިވެހި ރައްޔިތުންނަށް، ރާއްޖޭން ބޭރަށް ދަތުރު ކުރެއްވުމަށްޓަކާ އަނެއް ވަޑައިގަންނަވާ ބޭފުޅުންނަށް ހަމަ އެއާއެކުގަ މާލެއަކީ ރާއްޖޭގެ ކޮމާޝަލް ކެޕިޓަލް. އެހެންމަ ދިވެހިރާއްޖޭގެ ވިޔަފާރީގެ ބޭނުންތަކަށް އަންނަ ހުރިހާ ބޭރު މީހުންނާ ވިޔަފާރި ބޭނުންތަކަށް ދިވެހިންނަށް އެކި އެކި މުދާ ހިފައިގެން ވިއްކަން މާލެއަށް އަންނަ އަތޮޅުތަކުގެ ލޮބުވެތި ރައްޔިތުންނަށް މި ހުރިހާ އަދި އެއާ އެއްވަރަށް ބޭރު މީހުންނާ ދެއްތޯ. މިވަރު ބޮޑު އާބާދީއެއްގެ ވާހަކައެއް އަޅުގަނޑުމެން ދައްކަނީ. އެކަމް ކުޑަކުޑަ ތަނެއް ދާނެ. ދުނިޔޭގަ އޮތް އެންމެ ކޮންޖެސްޓެޑް އަދި އެންމެ ދިރިއުޅުން ފަސޭހަ ނޫން ކަމަށް ގަބޫލުކުރެވޭ އެއް ސިޓީ މާލެއަކީ. އަޅުގަނޑު ފުރަތަމަ ދަންނަވާނީ ހަމަ މީ ވަރަށް ބޮޑު ޒިންމާއަކާ އަޅުގަނޑު މި ހަވާލުވާން ބޭނުންވަނީ. އަޅުގަނޑަށް އެކަން ހަމަ ގަބޫލު ކުރެވި އެނގި ހުރެ އަޅުގަނޑު މި ޚިދުމަތް ކޮށްދިނުމުގެ ބޭނުމުގަ އަޅުގަނޑު މި ކުރުމެއް. އަޅުގަނޑުގެ އެބަ ތަޞައްވުރެއް. އަޅުގަނޑުގެ ވިސްނުމަކީ، އަޅުގަނޑުގެ މުޅި ހުރިހާ އަނެއް މި ޕޮލިސީސްތަކެއްގެ ވިސްނުމަކީ، މި ރައީސް މުއިއްޒު އެބަ އޮތް މި ސިޓީ މޭޔަރުކަމުގަ ހުންނަވައިގެން ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭނެއް އެކުލަވާލައްވާފަ. އެ ޕްލޭން ކޮންޓިނިއު ކުރުން އަދި ޕީޕީއެމް ޕީއެންސީގެ މިފަހަރުގެ މެނިފެސްޓޯގެ ހުރި ވައުދުތައް ތަންފީޒު ކުރުން. އެއާއެކުގަ އަޅުމެން ގެންގުޅޭ ކޮންސެޕްޓަކީ، އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ކޮންސެޕްޓަކީ، މާލެއަކީ އަޅުމެން އެންމެންނަށް އެތަނެއްގަ އުޅެވޭ، އަޅުމެން އެންމެން އެތަނަކަށް ބިލޯންގް ވާ ތަނަކަށް ވާންޖެހޭ. އަޅުގަނޑުގެ ކޮންސެޕްޓް އަނބުރާލާފަ މިއޮތީ މިފަހަރު. އެހެންނޫނީ އަޅުމެން ހުރިހާ އެންމެން މި ބުނަނީ މާލެ ބިލޯންގްސް ޓު އަސް އޭ. އަޅުގަނޑުގެ ކޮންސެޕްޓަކީ އަނެއް even you, everybody can belong to މާލެ. ކޮންމެ މީހަކަށް ވެސް މާލޭގަ އުޅެވެން ޖެހޭނެ. ތަފާތު ޚިޔާލުތަކާ، ތަފާތު ވިސްނުންތަކާ، ތަފާތު އެބިލިޓީސް ނުވަތަ މިދެންނެވިހެން ތަފާތު ޑިސެބިލިޓީސް، އެއާ ތަފާތު އުމުރުތަކާ، ތަފާތު ޖިންސް، މި ހުރިހާ އެންމެންނަށް އެކުގަ ހަމަޖެހިގެން ރައްކާތެރިކަމާ އެކުގަ އުޅެވޭ ތަނަކަށް މާލެ ވާން ޖެހޭ. އެއީ އަޅުގަނޑުގެ ތަޞައްވުރަކީ. އަޅުގަނޑު މި ތަޞައްވުރު މި ގެނައީ އަޅުގަނޑަކީ ދިވެހި ގައުމަށް 30އަކަށް ވުރެ ގިނަ އަހަރު ޚިދުމަތް ކޮށްފަ ހުރި މީހެއް. ތަފާތު އެކި މުނާސަބަތުތަކުގަ، ތަފާތު އެކި މަގާމުތަކުގަ، އަދި ހަމަ ދިވެހިރާއްޖެ ސަލާމަތް ކުރުމުގެ ވަރަށް ބޮޑެތި ޚިދުމަތްތަކެއް ކުރި މީހެއްވީމަ، އަޅުގަނޑު ލޯބިވާ ފަސްގަނޑެއް މީ. އިނގޭތޯ؟ ދިވެހި ގައުމަށްވުރެ އަޅުގަނޑު ލޯބިވާ ފަސްގަނޑެއް ނޯންނާނެ. އެހެންމަ މާލެއަކީ އަޅުގަނޑު ލޯބިވާ ފަސްގަނޑެއް. މި ގައުމަކީ އަޅުގަނޑު ލޯބިވާ ތަނެއް. އެހެންމަ އަޅުގަނޑުގެ ހިތުގެ މި ފުންމިނުން އަޅުގަނޑު އިތުރު ޚިދުމަތެއް ކުރަން، ދިވެހި ރައްޔިތުންނަށް ދިވެހި ގައުމަށް ކުރަން ބޭނުންވެފަ މިވަގުތު ޚިދުމަތުގެ ދާއިރާ ކުރެވެން އޮތް އެންމެ ބޮޑު ޚިދުމަތެއް ކުރެވޭނީ މާލޭގަ މިހުރި ބޮޑެތި މައްސަލަތައް ހައްލުކޮށްގެން ކަމަށް އަޅުގަނޑަށް ގަބޫލުކުރެވޭ. ރާއްޖޭގެ ތަރައްގީ ކުރިއަށް ދިއުމަށްޓަކާ މާލޭގެ މިހިރަ ބޮޑެތި މައްސަލަތައް ހައްލުވާން ޖެހޭ. އެހެންނޫނީ ހަމަ ބޮޑެތި ގޮންޖެހުން ދިމާ. އެހެންމަ އެއީ އަޅުގަނޑުގެ ތަޞައްވުރަކީ. އަޅުމެން މި މާލެއަށް ބަލާލާނަމަ، މާލެއަކީ ވަރަށް ކާރޫބާރު ބޮޑު ތަނެއް. ހިތްހަމަ ޖައްސާލުމަށްޓަކާ މި އޮންނަނީ މަދު ތަންތަން. މަދު ތަންތަނެއް މި ހުރި. މިސާލަކަށް މިހާރު މި ފެންނަ ރަސްރަނި ބަގީޗާ، މިކަހަލަ މަދު މައިޒާންތަކެއް މި އޮތީ. ކޮބާތޯ މިތަނަކީ އިންސާނުންނަށް ދިރިއުޅެވޭ ހަމަޖެހޭ މާހައުލަކަށް ބަދަލުކުރުމަށްޓަކާ ގެންގުޅުއްވާ ތަޞައްވުރަކީ؟ އެކަމުގަ ކޮންކޮން ކަންތައްތަކެއް ކުރެއްވުމަށްތޯ ވިސްނުންފުޅު ގެންގުޅުއްވަނީ؟ ހުޅުވާލުން. ހުޅުވާލުން. އަޅުގަނޑުމެންގެ ވިސްނުންތަކުގަ މިހާރު ހުރި ތަންތަން ބަންދުކޮށްގެން، ތަންތަނަށް ސެކިއުރިޓީ ގާޑުން ލައި، އަޅުގަނޑު އިނގޭ އެކަން ޕަބްލިކް ތަންތަން ހުޅުވާލަ. މިސާލެއް، އެންމެ ކުޑަ މިސާލެއް ދަންނަވާ ކަމަށް ވަންޏާ، ކުރީގަ އަޅުމެންނަށް ފެނިގެން ދިޔަ މިސާލެއް، މާލޭގަ ހުރި މަދު ތަންތަން އިޖްތިމާޢީ މަރުކަޒުތައް އެ ވަރަށް ކުޑަ، މާނެ މި ވަރަށް ކުޑަ ސަރވިސެއް ދެވެނީ. އެންމެ މިސާލަކަށް ދަންނަވާ ކަމަށް ވަންޏާ، ސޯޝަލް އެޑިއުކޭޝަން ސެންޓަރގަ ކުރީގަ ހަމަ ޖިމްއާ މި ބޭނުންތަކާ ތަންތަން ހުޅުވާލެވިފަ ހުރި ތަންތަން. މިހާރު އެ ހުރިހާ ތަނެއް އެހެރީ ބަންދުކޮށްފަ. އެންމެ ކުޑަމިނުން މާލޭގަ މި އުޅޭ ވަކި މި ބަޔަކަށް، ވަކި ސްޕޯޓްސް، މިސާލަކަށް ޓީމެއް އެއްޗަކަށް ނިސްބަތް ނުވާ މީހަކު ގޮސް، ކުއްޖަކު ގޮސް ޖިމަކަށް ވަންނަން ނޫނީ މި ރިކްރިއޭޝަންއަށް ނުވަތަ އެހެން ވެސް ކަމަކަށް އެ ޚިދްމަތްތަކެއް މިއަދަކު ނެތް އަޅުމެންނަކަށް ދެވިފައެއް. އެންމެ ކުޑަމިނުން ޕަބްލިކް ޓޮއިލެޓް ސްޕޭސް ވެސް. އެއާ ޚިލާފަށް މިސާލަކަށް ހުޅުމާލޭގަ ވެއްޖެއްޔާ ކޮންމެސް ވަރަކަށް އެ ފުރުސަތު މި ހުޅުވާލުމުގެ ވިސްނުމެއް ގެންގުޅެން އެބަޖެހޭ. އެކަކު އަނެކަކަށް ފަސޭހަކަމާއެކު ދެންމެ ތި ވިދާޅުވި ހަމަނޭވާ ލެވިގެން އުޅެވޭނެ ގޮތެއް. ޕަބްލިކް ސްޕޭސަސް އަޅުގަނޑުގެ ހަމައެއާއެކުގަ ޕަބްލިކް ލައިބްރަރީސް މިސާލަކަށް. އަޅުގަނޑަށް ހަމަ ދެންމެ މި ދެންނެވި އަޅުގަނޑުގެ ވަރަށް ވަރަށް ބޮޑު ކޮންސާން އޭރިއާއެއް މާލެއަށް ކިޔަވަން އައިސް ތިބޭ އަތޮޅުތަކުގެ ކުދިން، ކުދިންގެ ރައްކާތެރިކަން، ކުދިންގެ ސޭފް އެކޮމެޑޭޝަން، އެކުދިންގެ ސޭފް ޓްރާންސްޕޯޓް ހަމައެއާއެކުގަ ކިޔަވަން ތިބޭނެ ތަންތަން. އަޅުމެން ވިސްނަން ހިނގާ އަޅުމެން ރާއްޖޭން ބޭރުގަ ކިޔަވަން އުޅުނީމަ އަޅުމެން އިހްސާސް ކުރެވޭ އެއީ ކިހާ މުހިއްމު ދުވަސްތަކެއްކަން. އެކަމް އެކޮމެޑޭޝަން ޕަރޕަސްއަށް ބެލި ނަމަވެސް، އެކުދިން ތިބޭނެ ނޫނީ މާލެއަށް ވަޒީފާ އަދާ ކުރަން އަންނަ މި ތި އުމުރު ފުރާގެ ކުދިން ތިބޭނެ ސޭފް އެކޮމެޑޭޝަން. އެކަހަލަ ތަންތަނަކީ އަޅުމެންގެ ތެރޭގަ މި ތަހުޒީބު މުޖްތަމައެއްގަ ހުންނަން ޖެހޭ ތަންތަން. އެހެން އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެއް ވިސްނުން އެ ކިޔަވާ ކުދިންގެ އަދި ތި އުމުރު ފުރާގެ ކުދިންގެ މި އެނޭބްލިން މި އޮޕޮޗުނިޓީސްތަކެއް، އޭގެ ތެރޭގަ ފްރީލާންސިން ކުދިންނަށް މިސާލަކަށް ގޮއްސަ ރިކޯޑް ކޮށްލަން އިށީންނާނެ ސްޓުޑިއޯއެއް. ހަމައެއާއެކުގަ އުމުރު ފުރައިގެ ކުއްޖަކު ގޮއްސަ ޓިއުޝަން ދިނުމަށްޓަކާ ތަންކޮޅެއް އަގުހެޔޮކޮށް ކުއްޔަށް ހިފާނެ ތަންކޮޅެއް. އަންހެނަކު ގޮސް މަސައްކަތްކޮށްލަން އިންނާނެ ތަންކޮޅެއް އަގުހެޔޮކޮށް ލިބޭނެ ފުރުސަތަށް. މިހާރު މާލޭގަ ކިޔަވަން އައިސް ތިތިބޭ ކުދިން ޕްރިންޓިން ވެސް މި ހަދަނީ ކޮމަޝަލް ރޭޓު. ހަމައެއާއެކުގަ ކެއުމުގެ ކަންތައް ވެސް. އެހެންވީމަ މި ވިސްނުންތައް އަޅުގަނޑުމެންނަކީ މިހާ ކާރޫބާރޫ ބޮޑު މުޖްތަމައެކޭ މިކަންތައްތައް އަޅުގަނޑުމެން އަދި އަނެއް ދައުލަތުން ކޮންމެސް ވަރަކަށް ޚަރަދު ދިޔަ ނަމަވެސް، މިކަންތައްތަކަށް ވިސްނުންތައް ނާންނަ ކަމަށް ވަންޏާ އަޅުމެންގެ މުޖްތަމަޢުގެ މައްސަލަތައް ހައްލެއް ނުވާނެ. ހަމަ އެއާއެކުގަ އަޅުމެންގެ ވިސްނުންތަކެއް އެބަހުރި. މިސާލަކަށް ސްޕޯޓްސް، ހަމަ ދެންމެ ސްޕޯޓްސްގެ ވާހަކަ ދެއްކީމަ، ސްޕޯޓްސްގެ ވާހަކަ ވެސް ކޮމްޕިޓިޓިވް ސްޕޯޓްސްއާ ރިކްރިއޭޝަންގެ ސްޕޯޓްސްއާ މީ ތަފާތު ދޭއްޗެއް ދެއްތޯ. އަޅުމެން ބެލި ބެލުމުން އަޅުގަނޑަށް ހަމަ ޕާސަނަލީ ގަބޫލުކުރެވޭ މާލޭގަ މި އަނެއް ޑިވެލޮޕްމަންޓްގެ ޕްރޮޖެކްޓްތަކު ތެރޭ ވިސްނުންތަކު ތެރެއަށް ސްޕޯޓްސް ފެސިލިޓީސް ޑިވެލޮޕް ކުރާނެ ޕްލޭނެއް އަންނަން އެބަ ޖެހޭ. އަޅުމެންނާ ކުރެވުނު މަޝްވަރާތަކުގަ އަޅުގަނޑާ ސްޕޯޓްސްގެ އެކި ދާއިރާތަކުގަ މީހުންނާ ކުރެވުނު މަޝްވަރާތަކުގަ މިކަން ފާހަގަ ކުރެވިގެން، ސްޕޯޓްސް މިނިސްޓަރާ މި ވާހަކަ ދެއްކެވިފަ މިހާރު އަޅުގަނޑުމެންނަށް އެއްބަސްވެފައި އެއް ކަންތައް އެ ސްޕޯޓްސް ފެސިލިޓީސް ތަރައްގީ ކުރާނެ ގޮތެއްގެ މައިގަނޑު މި ޕްރޮޖެކްޓެއް ސަރުކާރާ އެއްކޮށް ތަރައްގީ ކުރުން. އެހެންވީމަ އަނެއް ވިސްނުން މިދެންނެވިހެން މި ވިސްނުންތަކު ތެރޭގަ ސަރުކާރުގެ އެބަ ޑިވެލޮޕްމަންޓް ޕްލޭނެއް ސަރުކާރާ އެކުގަ ހުންނަ މޭޔަރެއް އިންތިޚާބު ކުރަން ޖެހޭ އެހެން ވެގެން. އެހެންވީމަ ރައީސް މުއިއްޒުގެ މި ވިޝަން ތަންފީޒު ކުރުމުގަ އަޅުމެންނަށް ހުޅުވާލެވުމާ ހަމަޖެހުމާ ރައްކާތެރިކަމާ އެކުގަ އެންމެންނަށް މި މާލެއަށް މި އެޓްރެކްޓްވާ ހުރިހާ އެންމެންނަށް ހުރިހާ ފަންތިއެއްގެ ހުރިހާ ކުލައެއްގެ ހުރިހާ ނަސްލެއްގެ މީހުންނަށް ހަމަޖެހުމާ އެކުގަ އުޅެވޭނެ ގޮތެއް އަޅުގަނޑުގެ ސޮލިއުޝަންސްއަށް ވާނެ. އަޅުމެންގެ މާލެއަކީ ތަކުރާރުކޮށް ހަމަ އަޅުން ފާހަގަކުރާނެ ޕޮއިންޓެއް މި ތޮއްޖެހިފައިވާ ކަމުގެ ވާހަކަ. ޑެފިނިޓްލީ. މި ކުދިކުދި ތަންތަންކޮޅުގަ އަޅުމެން މި އުޅެނީ ހަނިހަނި ގޯޅި ގޯޅީގަ. ކުދި ކުދި ތަންތަންކޮޅުގަ 10 މީހުން 12 މީހުން އެބަ ދިރިއުޅޭ. އިޖްތިމާޢީ މައްސަލަތައް ގުޅިފަ މިވަނީ މި ބޯހިޔާވަހިކަމުގެ ބޮޑު ދައްޗާ. ކޮބާތޯ މިކަމަށް ގެންގުޅުއްވާ ވިސްނުންފުޅަކީ؟ އަޅުގަނޑުގެ މެނިފެސްޓޯ، ސަރުކާރުގެ ވިސްނުންފުޅާ އެއްކޮށް މި ދެންނެވިހެން ރައްކާތެރިކަން. ރައްކާތެރިކަމަކީ ވަރަށް މައިގަނޑު ސިޔާސަތެއް. ރައްކާތެރިކަމުގަ އަޅުމެން ތިން ކޮމްޕޯނެންޓެއް އެބަ ފާހަގަކުރަން. އެކައްޗަކަށް ހަމަ ސިވިލް ޑިފެންސް، ސިވިލް ޑިފެންސަކީ އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ ހަމަ މިހާރު މައިގަނޑު އެއްޗެއްގެ ގޮތުގަ، ދެން އެއީ ސަރުކާރު ސިޔާސަތަކަށް ވާނެ، ސަރުކާރު ތެރޭ ނިންމާ ސިޔާސަތަކަށް ވާނެ ސިވިލް ޑިފެންސްގެ. ޕޮއިންޓަކީ މާލެ ސިޓީ ކައުންސިލްގެ މެންޑޭޓެއް ސިވިލް ޑިފެންސް ނޫނީ. އެހެން ނަމަވެސް ސަރުކާރުގެ މައިގަނޑު ސިޔާސަތަކަށް ވަންނަން ޖެހޭނެ. ދެވަނަ ރައްކާތެރިކަމުގެ ސިޔާސަތަކީ ހަމަ ކުށުގެ ވެށި. އިނގޭތޯ؟ ހަމަ ކުށުގެ ވެށި ނޫނީ ކްރައިމް ޕްރިވެންޝަން. އަޅުގަނޑަށް މިކަން މިހާ ބޮޑުވަނީ އަޅުގަނޑަކީ މި ދާއިރާގެ ރިސާޗްތަކެއް ހަދާ ހަދާފަ ހުރި މީހަކަށް ވާތީ. އެންމެ ތަފާސް ހިސާބެއް ދަންނަވާ ނޫނީ ދެ ތަފާސް ހިސާބެއް ދަންނަވާފަ އަޅުގަނޑުގެ ސިޔާސަތު ދަންނަވާލާނަން. އަޅުމެން މި އަނެއް ދިރާސާތައް ރާއްޖޭގަ ފުރަތަމަ ކުރަން ފެށީ 2000 ވަނަ އަހަރު ހިސާބުގަ ކްރައިމްގެ ރިސާޗް. އަޅުގަނޑުގެ ސްޕެޝަލިޓީ އެ ކްރައިމަކީ، ކްރައިމް ޕްރިވެންޝަން ނުވަތަ ކްރިމިނަލް ޖަސްޓިސްއަކީ. އޭރުގަ ދިވެހިރާއްޖޭގަ ކުށްކުރާ ކުއްޖަކު ފުރަތަމަ ކުށްކުރަން ފަށާ ކަމުގެ އެވްރެޖް އޭޖަކީ 12 ނޫނީ 13. މިދިޔަ އަހަރު ނިމުނުއިރުގަ އެ އޭޖް އެހެރީ ގާތްގަނޑަކަށް 8 އަހަރަށް ދަށްވެފަ. އެހެންވީމަ މި ކްރައިމްއަކީ ރާއްޖޭގަ މި ބޮޑު މައްސަލައަކަށް ވާއިރު، މާލޭގަ އަދި ހަމަ އެއާއެކުގަ ރާއްޖޭގެ ތަފާސް ހިސާބު ދިރާސާ ކުރާ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، މާލެއަކީ ރާއްޖޭގެ ތަފާސް ހިސާބުގެ އެންމެ ގިނަ ކުށް ކުރެވޭ ތަން، އަދި އެންމެ ކްރައިމް އިންޓެންސިޓީ ވެސް އެންމެ ހައި. އެހެންވީމަ މާލޭގަ މި މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ ކުރަންޖެހޭ ބޮޑެތި މަސައްކަތްތަކެއް. އަޅުގަނޑު މި މައްސަލާގަ ހަމަ މި ހޯމް މިނިސްޓަރ އިޙްސާނާ އެކުގަސް އަޅުގަނޑުގެ ޚިޔާލުތަކާ އެކުގަ މަޝްވަރާ ކުރިން. އަދި ހަމަ އެއީ އަޅުގަނޑަށް ގަބޫލުކުރެވޭ ސިޔާސަތުތަކެއް ތަންފީޒު ކުރުމަށްޓަކާ ކުށުގެ ވެށި ރަނގަޅުކުރުން. ތިންވަނަ ކަމަކަށް، މާލޭގަ މިހިރަ ތަންތަނުގެ ރައްކާތެރިކަން، މާލޭން ބޭރުކުރަން ޖެހޭ އަނެއް މި ވަރކްޝޮޕްތަކާ ތަންތަން ބޭރުކުރުމުގެ މައްސަލަ، މާލޭގެ މީހުން ދިރިއުޅޭ ތަންތަނުގެ ރައްކާތެރިކަން، ބިލްޑިން ކޯޑާ ފަޔަރ ކޯޑާ އަދި ހަމަ ތަންފީޒުވެގެން ނުދިޔަތާ އަޅުމެންނަށް މި ފެނުނީ. މި ޕްލޭނިން ގަވާއިދުތަކާ. އެހެންވީމަ، އިންސްޕެކްޓަރޭޓެއް ނުވަތަ މާލޭގެ ރައްކާތެރި ކަމަށް މިދެންނެވި ކަހަލަ ބާވަތްތަކުގެ މަސައްކަތަށް މާލޭގެ ރައްކާތެރިކަމަށް ވަކި ޚާއްޞަ މީހަކު ނުވަތަ އަނެއް ޔުނިޓެއް އަޅުމެން ހަމަ ރައްކާތެރިކަމުގެ މި ތިން ކޮންސެޕްޓް އަޅުމެންގެ މެނިފެސްޓޯގެ ތެރެއަށް ވަދެގެންދާނެ. ބޯހިޔާވަހިކަމުގެ ތެރޭގަ އެ ދިމާވާ މައްސަލަތަކުގެ ހައްލެއް ކޮންމެސް ވަރަކަށް ތި ފާހަގަކުރެއްވި. އަޅުގަނޑަށް ހަމަ ޔަގީން އާޒިމާ މިތަނަށް ވަޑައިގެންނެވިއިރު ޓްރެފިކްގަ ނުޖެހި މިތަނަށް ވަޑައި ނުގެންނެވޭނެ. އެތައް ވަގުތެއް ޓްރެފިކްގަ ތާށިވެފަވެސް ހަމަ މަޑުކުރައްވަން ޖެހިވަޑައިގަންނަވާނެ. ޓްރެފިކްގެ މައްސަލަ މިއޮތީ އިންތިހާއަށް މާލޭގަ ބޮޑުވެގެން ގޮސް އެއްވެސް ހައްދެއް ނެތި ވެހިކަލް އިތުރު ކުރެވެމުން އަންނަނީ. މާލެ ސިޓީ ކައުންސިލުގެ ޒިންމާއެއް ވެހިކަލް އިތުރު ކުރުމަށް ނުވަތަ ވެހިކަލް ކޮންޓްރޯލެއްގެ ލިމިޓް ގާއިމް ކުރުމަކީ. އެ މަސައްކަތް އަދިވެސް ނުކުރެވި މިއޮތީ ސިޓީ ކައުންސިލުގެ ތެރެއިން. ކޮބާތޯ ޓްރެފިކްގެ މައްސަލައަށް ގެންގުޅުއްވާނެ ހައްލަކީ، ޕާކިންގެ މައްސަލައަށް ހައްލަކީ؟ ޓްރެފިކް މައްސަލަ ތި ވިދާޅުވިހެން ގާނޫނީ ޒިންމާއެއް ސިޓީ ކައުންސިލްގެ ދެއްތޯ. އެހެންނަމަވެސް ހަމަ އަޅުމެންނަށް ފާހަގަކުރެވެން ޖެހޭ ސަރުކާރާ ކައުންސިލްއާ ވަކިވީމަ ދިމާވާ މައްސަލަތަކުގެ ތެރެއިން، އޭރުގެ މޭޔަރ ޑޮކްޓަރ މުއިއްޒަށް މިކަންތައްތައް ހައްލު ނުކުރެއްވުނީ، ކުރެއްވުމަށްޓަކާ ސަރުކާރުން ފެސިލިޓޭޓް ކޮށް ނުދެއްވި. އެއީ، އެކަމުގެ ތެރޭގަ މި ސަފަރ ކުރީ މާލޭގެ ރައްޔިތުން ނޫނީ މުޅި ރާއްޖޭގެ ރައްޔިތުން ސަފަރ ކުރާނެ މާލޭގަ ދިމާވާ ކޮންމެ މައްސަލައެއް. އަޅުމެން އެހާ ސުޕަފިޝަލް ވެގެން މުޅި ރާއްޖޭގެ ހަމަ މުޅި ރާއްޖޭގެ ރައްޔިތުންގެ އިމްޕެކްޓް އަންނާނެ. އެހެންވީމަ އެ މައްސަލަ، ޓްރެފިކްގެ މައްސަލަ، އަނެއް މި އިތުރުކުރާ، މި އެތެރެވާ ވެހިކަލްގެ މައްސަލަ، ކެޕެއް އެޅުން ގާނޫނާ އެއްގޮތަށް މިކަންތައްތައް ކުރިއަށް ގެންދެވޭނެ. އަޅުގަނޑު މި މަޝްވަރާތައް، އަނެއް މި މެނިފެސްޓޯ އިއުލާން ކުރުމުގެ ކުރިން ރައީސް އަރިހުގަ ބޭއްވުނު މަޝްވަރާތަކުގަ މި ވާހަކަތައް ދެކެވުނު. ހަމަ ސަރުކާރުން ފުރިހަމަ އެއްބާރުލުން ދެއްވާނެ މިކަންތައްތައް. ހަމައެއާއެކު ޕާކިންނަކީ ވެސް ހަމަ މި ރައީސްގެ އޭރުގެ މި ސްޓްރެޓެޖިކް ޕްލޭންގަ އޮތް ކަމެއް. އެހެންވީމަ ޕާކިން ބިލްޑިންގްސް އެކަންޏެއް ނޫން. ޕާކިން ބިލްޑިންގްސްގެ އިތުރުން އަނެއް މި ވެހިކަލްތަކުގެ ކެޕްތަކާ އަދި މި ހުރިހާ ޕްލޭންތަކެއް އެކުގަ ރަނގަޅަށް ޕްލޭން ކުރެވިގެން ރަނގަޅު އެކަށީގެންވާ ހައްލެއްގެ ތެރެއިން އަޅުމެން އިންޓްރޮޑިއުސް ކޮށްދޭނަން މި ހައްލުތައް. އަޅުމެން އިޖްތިމާޢީ މައްސަލަތަކުގެ ވާހަކަ ދައްކާއިރު، ޓްރެފިކް މިފަދަ އެތައް ކަންތައްތަކެއް މިއޮތީ. ހަމައެކަނި އިޖްތިމާޢީ މައްސަލަތަކެއް ނޫން، މާލޭގަ ބޮޑީ ކުށްކުރުމާ، މި ޒުވާނުންގެ އަޚްލާގާ، މުޖްތަމަޢުގެ އަދަބު އަޚްލާގު މެދު ނެތްކަމުގެ ވާހަކަ މި ދެކެވެނީ. ކޮބާތޯ ސިޓީ ކައުންސިލްގެ ތެރެއިން މުޖްތަމަޢުގެ ފޭރާން އިތުރަށް ރަނގަޅު ކުރުމަށްޓަކާ ކުރެވިދާނެ ކަންކަމަކީ، އެކަމަށްޓަކާ ޕްލޭނެއް އެބަ ގެންގުޅުއްވަންތޯ، އަޚްލާގީ މިންގަނޑާ ވާހަކަ ދެއްކުމާ މިފަދަ ކަންކަން މުޖްތަމަޢަކީ ރަނގަޅު ތަނަކަށް ހެދުމަށްޓަކާ ކޮބާތޯ ޕްލޭނަކީ؟ ޔެސް، އަޅުގަނޑަކީ ވެސް އަޅުގަނޑުގެ ވަރަށް ބޮޑު ޕެޝަނެއް އަސްލު އިޖްތިމާޢީ މައްސަލަތަކަކީ. އިނގޭތޯ އަޅުގަނޑަކީ މާފަންނު އަވަށު އޮފީސް ހިންގަން 6 އަހަރު ވަންދެން ހުރެފަ، މާފަންނު އަންހެނުން ކޮމިޓީގަ އުޅެފަ، މާފަންނު މަދަރުސާގެ ތެރޭގަ އުޅެފަ، އެ ދާއިރާގަ ވަރަށް ގިނަ މަސައްކަތް ކޮށްފަ ހުރި މީހެއް. ރާއްޖޭގެ އިޖްތިމާޢީ މައްސަލަތަކަށް މާލޭގެ މޭޔަރަށް ނޫނީ މާލޭ ސިޓީ ކައުންސިލަށް އަދި ކޮންމެ ރަށެއްގެ ވެސް އެ ރަށެއްގެ ކައުންސިލަށް ވަރަށް ގިނަ މަސައްކަތް ކުރެވޭނެ. އިނގޭތޯ އަޅުގަނޑުމެންގެ މިއަދުގެ މި އަނެއް ލޯކަލް ގަވަނަންސްގެ އޮނިގަނޑު ބައްޓަން ކުރުމުގައި ވިސްނުންތައް ގެންގުޅެން އެބަ ޖެހޭ. އަޅުގަނޑު އިއްޔެ މިނިސްޓަރ އާދަމް ޝަރީފް އަރިހުގަ މަޝްވަރާ ކުރިއިރު ވެސް ހަމަ މި ވާހަކަ އަޅުގަނޑު ދެންނެވިން. އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އިޖްތިމާޢީ މައްސަލަތަކުގެ ތެރެއަށް ކައުންސިލްތަކަކީ ހަމައެކަނި ސިޔާސީ ޔުނިޓްތަކަކަށް، ކައުންސިލްތަކާ ރައްޔިތުން މަޖިލީހާ ވަރަށް ބޮޑު ތަފާތެއް ހުންނާނެ. ރައްޔިތުންގެ މަޖިލީހަކީ ޖަވާބުދާރީ ކުރުވާ ތަނެއް، މައްސަލަ ނެތް، ސިޔާސީ މަސައްކަތް ކުރާ ތަނެއް. އެކަމް ކައުންސިލްތަކަކީ ސިޔާސީ މަސައްކަތަކަށް ހަމައެކަނި ޚާއްޞަވާ ތަނަކަށް ވެގެނެއް ނުވާނެ. އިޖްތިމާޢީ މައްސަލަތަކަށް އަޅުމެން ހައްލުތަކެއް ހޯދަންޖެހޭ. އަޅުން މި ކޮންސާން ވާ ބައެއް، އަޅުން މިކަން ދިރާސާ ކުރާތީ، ފެންނާތީ، ދަންނާތީ ދައްކަން ޖެހޭ ވާހަކަ. މިސާލަކަށް މިއަދު ދިވެހިރާއްޖޭގަ ހުރި ބޮޑެތި މައްސަލަތަކު ތެރޭގަ ތައުލީމް ފުރިހަމަ ކުރުން، މަތީ ތައުލީމް ފުރިހަމަ ކުރުމަކީ އަޅުމެން ދައްކަން ޖެހޭ ވާހަކަ. އިނގޭތޯ؟ އަޅުގަނޑުމެންނަށް މި ޓްރެންޑްތައް ފެންނަމުން ގޮސް މިދިޔަ 5 އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ ހަމައެކަނި ނޭޝަނަލް ޔުނިވަރސިޓީއަށް އެކަނި ބެލިނަމަވެސް، ނޭޝަނަލް ޔުނިވަރސިޓީގަ ވެސް ތައުލީމް ފުރިހަމަ ކުރާ ފިރިހެން ކުދިންގެ އަދަދު އެކަނި ވެސް ދަށަށް ދާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. މި ހުންނަނީ އަޅުމެން ބަލަން ޖެހޭ މައްސަލަތައް. ހަމައެއާއެކުގަ ވަޒީފާ އަދާކުރުން އިނގޭތޯ. އަޅުގަނޑަކީ މިދެންނެވިހެން ކްރިމިނަލް ޖަސްޓިސްގެ ދާއިރާ މަސައްކަތް ކުރާ މީހަކަށް ވާތީ، ކުށުގެ ވެއްޓަށް ވަނުމާ، ކުށުގެ ވެއްޓަށް ނުވަނުމާ ދޭތެރޭގަ އޮންނަ އެންމެ ފައިން ލައިނަކަށް ވާނީ ޖޮބް ނޫނީ ފަންކްޝަނަލިޓީ. ކޮންމެ ދުވަހަކު ހެނދުނު ގޮސް ނޫނީ ކޮންމެ ދުވަހަކު ގޮސް ވަޒީފާއެއް އަދާކޮށްފަ، ކޮމިއުނިޓީއަށް ނުވަތަ އެމީހެއްގެ މުޖްތަމަޢަށް އެމީހެއްގެ ފަރާތުން ދޭންޖެހޭ އެއްޗެއް ދިނުން. އެ ޒިންމާ އަދާކުރުން، އެ ޒިންމާ އެސްޓެބްލިޝް ކުރުން. އަޅުގަނޑުގެ ވަރަށް، ވަރަށް ވަރުގަދަ ކޮމިއުނިޓީ ފަސްޓް ޕްރޮޖެކްޓެއް އެބަ އަޅުން އިންޓްރޮޑިއުސް ކުރާ. އެކައްޗަކީ ހަމަ ޒުވާނުންގެ ތައުލީމާ ތަމްރީންގެ ޕްރޮޖެކްޓެއް. އެއީ ފަންކްޝަނަލިޓީއަށް ދާން ބޭނުންވާ، ނުވަތަ ވަޒީފާއަށް ދާން ބޭނުންވާ ޒުވާނުންނަށް ބޭނުންވާ ހުނަރު ނުވަތަ ސްކިލްސް ދަސްކޮށްދިނުމުގެ ޕްރޮގްރާމް. އެނގިވަޑައިގަންނަވާނެ މާ އަނެއް އަވަށު އޮފީހުގެ ދަށުގަ އަނެއް މި މާފުކުރައްވައްޗޭ، ކައުންސިލްގެ ދަށުގަ، މި ސިޓީ ކައުންސިލްގެ ދަށުގަ އަވަށު މަދަރުސާތައް އެ ހުރީ. އެހެންވެއްޖެއްޔާ އިންފްރާސްޓްރަކްޗަރ ހުރިހާ އެއްޗެއް ހުރި ތަނެއްގެ ތެރެއިން އަޅުމެންނަށް މީގެ ޕްރޮގްރާމްތަކެއް ހިންގިއްޖެ ކަމަށް ވަންޏާ އެކަށީގެންވާ ވަރަށް ގިނަ ބަޔަކު އަޅުމެންނަށް އަނބުރާ މިތަ. އަޅުން ހަމަ ޒުވާނުންނާ އެކުގަ ގެންދިޔަ ވަރަށް ގިނަ މަޝްވަރާތަކުގަ ކުދިންނަށް އެއްބަސްވެވޭ، އެކުދިންނަށް ބޭނުންވާ ކަމެއް ގޮތަށް އަޅުމެންނަށް އައިޑެންޓިފައި ކުރެވުނު އެއް ޕްރޮޖެކްޓް. އަދި މި ކޮމިއުނިޓީ ޕްރޮޖެކްޓްތަކަކަށް އަޅުގަނޑު ހަދަން ބޭނުންވަނީ. އޭގެ މާނަޔަކީ ކޮމިއުނިޓީގަ ތިއްބެވި މި ކަންތައްތަކަށް އަޅުގަނޑާ އެކުގަ އަތުގުޅާލައްވަން ކޮންޓްރިބިއުޓް ކުރައްވަން ބޭނުންފުޅުވާ ބޭފުޅުން މިހާރުވެސް މި ޕްރޮޖެކްޓްތައް ޑިޒައިން ކުރައްވަމުން މި ގެންދަވަނީ. އަޅުމެންނާ އެކުގަ ޖޮއިން ކުރައްވާނެ އަދި އިތުރު ބޭފުޅުންވެސް އަޅުމެން ހުޅުވާލަމުން ގެންދަނީ. ދެވަނަ ކޮމިއުނިޓީ ޕްރޮޖެކްޓަކަށް އަޅުގަނޑު މި ބަލަނީ އަންހެނުންގެ ވަޒީފާގެ ޕްރޮޖެކްޓް. މީ ގާތްގަނޑަކަށް 1500އެއްހާ އަންހެނުންނަށް އަޅުމެން ޓާގެޓް ކުރާ ޕްރޮޖެކްޓެއް. މި ޕްރޮޖެކްޓްގެ ތެރޭގަ އަޅުމެން މި ވިސްނަނީ، ހިނގާ ބަލަމާ ދެއްތޯ ކޮންމެ އަންހެނަކަށް ނޫނީ ގިނަ އަންހެނުންނަށް 11% ނޫނީ އަދި 6%ގަ ނަމަވެސް ލޯނެއް ނަގައިގެން ވިޔަފާރިވެރިޔަކަށް ވުމަކީ ފަސޭހަ ކަމެއް ނޫން. ފަސޭހަ ކަމެއް ނޫން. ހަމައެއާއެކުގަ ވެމްކޯއަށް އެކަނި ބައްލަވާލެއްވި ނަމަވެސް ރޭގަނޑު 11 ޖަހާ ދާފަހުން ވަޒީފާއަށް ނިކުމެ ފަތިސްވަންދެން މަސައްކަތް ކޮށްފަ ދުވާލު ކުދިންގެ ކަންތައް ހަމަޖައްސާ މިއުޅެނީ އަޅުގަނޑުމެން އަންހެނުންނަށް މަސް ނިމޭއިރުގަ ލިބޭނެ މުސާރައެއް އޮންނާނެކަން ޔަގީންވާތީ. އެހެންވީމަ، މުސާރައެއް ލިބޭ ގޮތަކަށް އަޅުމެން ވަޒީފާތަކަށް ޓާގެޓް ކުރާނަން. މީ ފެކްޓްރީ ސްޓައިލަށް އަޅުމެން ހުޅުވާލަން ގަސްތުކުރާ. އޭގެ ތެރޭގަ ފަހާ ފެކްޓްރީ އަދި ހަމައެއާއެކު، މިސާލަކަށް އަޅުގަނޑަކީ ކައްކާ މީހެއް އެންމެންވެސް އިނގޭނެ. އެކި ބާވަތްތަކުގެ އުފެއްދުންތައް ދިވެހި ކެއްކުމުގަ އުފައްދާފަވެސް ހުރި މީހެއް އަޅުގަނޑަކީ. ކީއްވެގެންތޯ އަޅުމެންގެ އޯން ލޭބަލްސް ނޫފެއްދެނީ؟ ހަމަ ސިލޯން ތަންތާނގަ ވެސް ހަމަ އަންހެނުންގެ ފެކްޓްރީ ސްޓައިލް ވެސް އެހެން އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އޯން ލޭބަލްސް ކްރިއޭޓް ކޮށްގެން އަދި އެތަންތަނުގެ ފެކްޓްރީ ސްޓައިލަށް އަނެއް ހާހެއްހާ މި އަންހެނުންނަށް އެކި މަސައްކަތެއް މިދަނީ ފެހުން ވަކި ފެކްޓްރީއެއް ނޫނީ ކާބޯތަކެތި ހެދިއްޖެ ކަމަށް ވަންޏާ އަޅުމެންނަށް އަންހެނުންގެ ވަރަށް ގިނަ މައްސަލަތައް ހައްލު ކުރޭ. އެކަނިވެރިމާގެ އެންމެ ބޮޑު މައްސަލައަކީ ނޫނީ އަންހެނުންނަށް ކުރެވޭ އަނިޔާގެ ފަހަތުގަވާ އެންމެ ބޮޑު މައްސަލައަކަށް ވަނީ އަޅުމެންގެ އިކޮނޮމިކް އެމްޕަވަރމަންޓް. އިޤްތިޞާދީ ގޮތުން އަޅުމެން މިނިވަން ނުވުން. އެހެންވީމަ، އެކަންތައްތަކަށް ޓާގެޓް ކުރަން އަދި މިދެންނެވި ފެކްޓްރީ ތަކުގަ އަޅުމެން ޑޭ ކެއާ ފެސިލިޓީޒާ އެކުގަ އެސްޓެބްލިޝް ކޮށްދޭނަން. އެހެންމަ މިކަހަލަ ވިސްނުން ތަކެއް އަޅުގަނޑުމެންގެ އެބަހުރި. އަދި ހަމަ ކީއްވެތޯ އަޅުމެންގެ ފަތުރުވެރިކަމުގެ މާރުކޭޓަށް ރާއްޖޭން ބޭރުން ރާއްޖޭގެ އުފެއްދުންތައް ގޮތަށް ކުދިކުދި އެއްޗެއް ގަންނަން. އެއީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު ވިސްނުމެއް. ހަމައެއާއެކުގަ އަޅުގަނޑުގެ މި އިޖްތިމާޢީ ދެ މައްސަލައަށް އަޅުމެން ޓާގެޓް ކޮށްފަ އޭތި ހަމައެއާއެކުގަ ސްޕޯޓްސް އިންފްރާސްޓްރަކްޗަރގެ ތެރެއިން ރިކްރިއޭޝަނަލް އިންފްރާސްޓްރަކްޗަރ، ބޮޑެތި ލައިބްރަރީތައް ކުދިން ކިޔަވަން ތިބޭނެ ތަންތަން، މި ޕްރިންޓިންއާ ރިސާޗާ މިކަންތައްތަކަށްޓަކާ އެނޭބްލިން ކުދިންނަށް ނިކުމެ އަމިއްލަ މަސައްކަތެއް ފެށޭނެ ގޮތަކަށް، މިސާލަކަށް އަނެއް ރިކޯޑިން ސްޓޫޑިއޯސް ނޫނީ ފްރީލާންސް ކުއްޖަކު ލިޔެލަން އިންނާނެ ތަނެއް. އެކަންތައްތައް އަޅުމެންނަށް ފެސިލިޓޭޓް ކުރެވިއްޖެ ކަމަށް ވަންޏާ، ވީހާ ގިނަ ކުދިން މިދެންނެވިހެން އަޅުމެންގެ އެސްއެސްޓީ. ޔުނިވަރސިޓީ އެންރޯލްމަންޓް، މިހާރު ބަލަވާ، މިހާރު އިންޑިކޭޓަރސްއަށް ބަލާފި ކަމަށް ވަންޏާ، މިހާރު މި ފެންނަ ގޮތުން ވެއްޖިޔާ ފަސް މާއްދާއިން ފާސްވާ ކުދިންގެ މި ނިސްބަތް މިހާރު 50%އަށް ވުރެ ދަށަށް ގޮއްސަ މިއޮތީ. ޔުނިވަރސިޓީ އެންރޯލްމަންޓް އެހާ ދަށަށް ދާއިރުގަ މިދޭތެރޭގަ ތިބި ކުދިންނަށް އަޅުމެން އެކަށީގެންވާ ގޮތްތަކެއް ހޯދާދެވިއްޖެ ކަމަށް ވަންޏާ، އިޖްތިމާޢީ މާހައުލު ރަނގަޅު. އަޅުމެން ދެނެ ކުށް ނުކުރާނެ އެކަންޏެއް، ކުށުގެ މާހައުލަށް ނުވަނުން އެކަންޏެއް ނޫން. އެކަމް ލައިފް will be so much better. ތި އުމުރުފުރާ ކުދިންނަށް އަމިއްލަ ދިރިއުޅުމަކަށް ސޭފް އެކޮމޮޑޭޝަނަކު އުޅެވޭނެ ތަންތަން ހޯދާ ދެވިއްޖެ ކަމަށް ވަންޏާ، އަޅުމެންގެ ތެރޭގަ އުފާވެރި މާހައުލެއް. މީ ވަރަށް ބޮޑު މަސައްކަތެއް. މީކީ ކުޑަ މަސައްކަތެކޭ ނޫން އަޅުގަނޑު މި ދަންނަވަނީ. This is not an easy task. އިނގޭތޯ؟ ކޮމިއުނިޓީގެ ހުރިހާ ބޭފުޅުންނާ އެކުގަ އަޅުގަނޑު އަތުގުޅާލަން ކެރޭނެ. ކޮންމެ ކުލައެއްގެ ކޮންމެ މީހަކަސް އަޅުގަނޑާ އެއްކޮށް މަސައްކަތް ކުރެވޭނެ، އަޅުގަނޑުގެ ރިޖެކްޝަނެއް ނާންނާނެ. އެއީ އަޅުގަނޑު ދެކޭ ގޮތަކީ. އަޅުގަނޑުމެން އަބަދުވެސް އިދިކޮޅު ފަރާތްތަކުގެ ތެރެއިން އިވޭ އަޑެއް މި މޭޔަރު ކަމަށް ވަޑައިގަންނަވުމާއެކު އެ މޭޔަރަކު ހައްދަވާ ގޮތަކީ ވެސް އަމިއްލަ ސިޔާސީ ޕާޓީއަށް ނިސްބަތްވާ ބޭފުޅުން ސިޓީ ކައުންސިލް ތެރެއަށް ވައްދާ ސިޔާސީ މަގާމްތައް އުފައްދާ ސިޔާސީ މީހުންނަށް އެކި އެކި ވަޒީފާތައް ބަހާ ހުސްކޮށްލަނީ. އާޒިމާގެ މޭޔަރުކަމުގަ އެފަދަ މަންޒަރުތަކެއް އަޅުގަނޑުމެންނަށް ފެންނާނެތޯ، އެފަދަ އަޑުތައް އިވޭނެތޯ؟ އަޅުގަނޑަކީ މިހާ ހިސާބަށް އަޅުގަނޑުގެ ޓްރެކް ރެކޯޑެއް އޮތް މީހެއް އިނގޭތޯ. ގާނޫނާ ގަވާއިދު ތަންފީޒު ކުރި މީހެއް. ހަމަހަމަ ކަމާއެކު އެންމެންނަށް ފުރުސަތު ދިން މީހެއް. މިއަދު އަޅުގަނޑުގެ ކެމްޕޭނަށް ވެސް އަޅުގަނޑާއެކު މަސައްކަތް ކުރަމުން ތިބި އަންހެނުންނަށް ވެސް އެހެން ބަޔަކަށް ވެސް ބެލިނަމަވެސް، އަނެއް މި އެކްރޮސް ޕާޓީ ލައިންސް އަޅުގަނޑު އެއްކޮށް މަސައްކަތް ކުރެވޭނެ. އަޅުގަނޑުގެ ފޭވަރިޓިޒަމެއް ނާންނާނެ. އަޅުގަނޑުގެ ކްރެޑިބިލިޓީގެ އެންމެ ބޮޑު އެއް ސަބަބަކީ ވެސް އެއީ. އެހެންވީމަ ގަބޫލު ކުރައްވާ އަޅުގަނޑު ހުންނާނީ ހުރިހާ އެންމެންނާއެކު މަސައްކަތް ކުރެވޭ މީހަކަށް. އަޅުގަނޑަށް މިދެންނެވި މި ޕްރޮޖެކްޓްތަކަށް ވެސް އެހެން ކަމެއް ވެސް އިނޮވޭޓިވް ވިސްނުމެއް ރިސާޗް ބޭސް ސްކިލްއެއް އޮވެއްޖެ އަޅުގަނޑުގެ ހަމަ ފުރުސަތު އޮންނާނެ. އަޅުގަނޑުގެ ވިސްނުމެއް ހަންޏެއް ނުކުރެވޭނެ. އަޅުގަނޑު ވާނެ އެންމެންނާއެކު މަސައްކަތް ކުރެވޭ އެންމެންގެ މީހަކަށް. އެހެންވީމަ އެކަހަލަ އަޑުތަކެއް ނީވޭނެ ދެއްތޯ؟ އަޅުގަނޑު ހަމަ ވަރަށް މިހާ ހިސާބަށް ދިޔަސް، މިހާ ހިސާބަށް ދިޔަސް އަޅުގަނޑަކީ އެންމެންނާއެކު މަސައްކަތް ކުރޭ، އެންމެންގެ މީހެއް، ގާނޫނާ ގަވާއިދު ތަންފީޒު ކުރާނެ މީހެއް. ހަމަ އަޅުގަނޑު ހަމަހަމަ ވާނެ އެންމެންނާ. އަޅުމެން އެންމެންނަށް އިނގޭ ކަމެއް މި އާޒިމާއަކީ ބައި ޕްރޮފެޝަން ލޯޔަރެއް. ލޯޔަރެއް، އާދެ. އާދެ. މި ކްރިމިނަލް ޖަސްޓިސްގެ ދާއިރާއިން ޚާއްޞަ ބޭފުޅެއް ކަމަށް ތި ވިދާޅުވަނީ. އަޅުމެންނަށް އެންމެންނަށް ހަމަ މާޒީން ފެނުނީ ވަރަށް ޚާއްޞަކޮށް އެ ދާއިރާއިން ކުރިއަށް ދިޔަތަން. މޭޔަރުކަމާ މިކަމާ މި ވަރަށް ތަފާތު ދެ ކަމެއް. މި ޓައުނެއް ނުވަތަ ސިޓީއެއް ބިލްޑް ކުރުމާ، އެތަންތަނުގެ މީހުންނަށް ބޭނުންވާ ބޯހިޔާވަހިކަމާ މިފަދަ އެތައް ކަންތައްތަކެއް މެނޭޖް ކުރުން މީގެ ތެރޭގަ މި ހިމެނެނީ. ކިހާ ބޮޑަކަށް ވިސްނަވާފަތޯ، ކިހިނެއްތޯ މިކަން މެނޭޖް ކުރެއްވޭނެތޯ؟ ކޮބާތޯ މި ކީއްވެގެންތޯ އެހާ ތަފާތު ދާއިރާއަކުން ތި ކުރިއަށް ވަޑައިގަންނަވަނީ؟ ރައްޔިތުން އޮތީ ކޮން ޔަގީންކަމެއްތޯ ރަނގަޅަށް މިކަން ކުރެއްވޭނެ ކަމުގެ؟ އަސްލު އަނެއް އެއީ ވަރަށް މި ހުރިހާ ބޭފުޅުން ވެސް ވިސްނުންފަ އަޅުގަނޑަކީ ލޯޔަރެކޭ ހަމައެކަނި ނޯ. އަޅުގަނޑު އަސްލު ވަރަށް ގިނަ ފަހަރަށް ސިޔާސީ ޕާޓީތައް އަޅުގަނޑު މަސައްކަތް ކުރާ ޕާޓީތައް ވެސް ހަމަ ދަންނަވަމޭ. ހަމަ މި އެންމެންނަށް ހަމަ ހީވަނީ އަޅުގަނޑު އިނގެނީ ގާނޫނީ ވަކީލުކަން އެކަންޏޭ ކުރަން، ނޫނެކޭ. އަޅުގަނޑަކީ ހަމަ ވަރަށް ބޮޑަށް އަނެއް މި ހިނގު އަޅުގަނޑު ގާނޫނީ ވަކީލު ކަމުގެ ވިސްނުންތަކަށް އެންމެ ފުރަތަމަ މި ދެންނެވިހެން، މާފަންނުގެ އަވަށްކުރިއަރާ ކޮމިޓީގެ ތެރެއިން އަޅުގަނޑު ޚިދްމަތަށް ނިކުތީ އިޖްތިމާޢީ ޚިދްމަތަށް. މާފަންނު އަންހެނުން ކޮމިޓީގެ އިލެކްޓެޑް މެމްބަރެއް އަޅުގަނޑަކީ، ހަމަ އިލެކްޓެޑް މެމްބަރެއް. ހަމައެއާއެކުގަ މާފަންނު މަދްރަސާ ހިންގުމުގަ ވެސް އިނގޭތޯ. ރާއްޖެ ސުނާމީ އެރިއިރުގަ މާފަންނު ހިންގަން ހުންނާނެ އަޅުގަނޑު. އަނެއް އަލްމަރްޙޫމް ޢަބްދުﷲ ޖަމީލްގެ ދަށުން މާފަންނު އަވަށު ވެސް ހިންގަން ހުންނާނެ އަޅުގަނޑު. މި 48 އަވަރސް ވަންދެން އަޅުމެން ހޭލާ ތިބެގެން އެރެއާ ހަމަޔަށް ދިޔައިރު މާފަންނުގަ ނުހުންނާނެ. އިނގޭތޯ މާފަންނުގަ ނުހުންނާނެ. ކާނެ އަނެއް އެއްޗެއް ނިދާނެ ތަނެއް ނެތް އެއްވެސް މީހަކު. އެވަރަށް ދެން އަތޮޅުތަކަށް ވީހާ ގެއްލުމެއް ނުވޭ އެހެން ނަމަވެސް. އެހެން އަޅުގަނޑުގެ ޚިދުމަތުގެ ދާއިރާއަކީ. ދެން ދެންމެ ތި ވިދާޅުވިހެން ޔެސް، ކްރިމިނަލް ޖަސްޓިސްއަކީ އަޅުގަނޑުގެ ސްޕެޝަލައިޒްޑް އޭރިއާ. އަޅުގަނޑު ވަރަށް ހަމަ ޝައުގުވެރިކަމާ ޚިދުމަތް ކުރި އޭރިއާ. އަޅުގަނޑުގެ ޚިދުމަތުގެ ބޮޑު ބައި އޮންނާނެ ހޯމް މިނިސްޓްރީ ސެކްޓަރގަ. އިނގޭތޯ ހޯމް މިނިސްޓްރީ ބަލާފި ކަމަށް ވަންޏާ، މާފުށީ ޖަލުގެ އެންމެ ފުރަތަމަ ޕެރޯލް ޕްރޮގްރާމަކީ އަޅުގަނޑުގެ ޑިޒައިނެއް، އަޅުގަނޑުގެ ގަވާއިދުތައް، އަޅުގަނޑު ޕެރޯލް ބޯޑުން ފުރަތަމަ ޗެއާ ކުރި. އަދި ޕެރޯލަށް އޭރު ނެރުނު ކުދިންގެ 90% ސަކްސެސް ރޭޓް އަޅުމެން އޭރު ގެންގުޅުނީ. މާފުށީ ޖަލުގެ އެޑިއުކޭޝަން ޕްރޮގްރާމަކީ އަޅުގަނޑުގެ ޑިޒައިން. އެންމެ ފުރަތަމަ އޯ ލެވެލް ހަދަން ފެށީ އަޅުމެން ކްރިއޭޓް ކުރި ޕްރޮގްރާމެއްގެ ތެރެއިން. މާފުށީ ޖަލުގެ ލައިބްރަރީގަ ހުންނާނެ އަޅުމެން ގެއިން ގެންދިޔަ ފޮތް. ހަމަ އެ ހުރިހާ ފޮތެއް ކެޓަލޮގް ކުރުން ކުދިން އަޅުގަނޑުމެން އެންމެން އެކުގަ އެ މަސައްކަތް ކުރީ. އެހެންވީމަ ޕްރިޒަން ރިފޯމް ޕްރޮގްރާމަކީ ވެސް އަޅުގަނޑު ހަމަ ލީޑް ކުރި އެއްޗެއް. އިޖްތިމާޢީ ޚިދުމަތަކީ އަޅުގަނޑު ހަމަ މި ކުރާ ހިތްވާ ކަމެއް. ގާނޫނީ ވަކީލުކަމުގެ ދާއިރާގަ ވެސް އެންމެ ގިނަ އިޖްތިމާޢީ މައްސަލަތަކުގަ ގާނޫނީ ވަކީލުކަން ކުރީ އަޅުގަނޑު އަސްލުގަ. އަޅުގަނޑުގެ ޚިދުމަތް ނުލިބޭ އަންހެނަކު ނޫނީ ކުއްޖަކު އެކަހަލަ މައްސަލައެއް ޖެހިގެން ނާންނާނެ. ތިބޭފުޅުން އިނގޭނެ ވަރަށް ގިނަ ކޮންޓްރޮވަރޝަލް މައްސަލަތަކުގަ ވެސް އަޅުގަނޑު ހުންނާނެ ވަކާލާތުކޮށްފަ. އިނގޭތޯ؟ އެއީ ހަމަ އަންހެނުންނަށް ނޫނީ ކުޑަކުދިންނަށް ނިކަމެތި ހާލެއް ޖެހިގެން އައިމަ އަޅުގަނޑު ޚިދުމަތް ލިބޭނެ، އަޅުގަނޑު އެންމެ ލާރިވެސް ނުނަގާނެ. އެހެންވީމަ އެއީ that is me as a person. އިނގޭތޯ؟ އަޅުގަނޑުގެ ޓްރޭނިންއަކީ ތަފާތު އެއްޗެއް. އެކަމް އަޅުގަނޑުގެ ޚިދުމަތުގެ އެންމެ ކުރު މުއްދަތެއް ދާނީ ބަންޑާރަ ނައިބު އޮފީހުގަ. އިނގޭތޯ؟ އެހެންވީމަ މިއަދުވެސް އަނެއް އަޅުގަނޑަށް އަނެއްކާ ޖެންޑަ މިނިސްޓަރކަން އަޅުގަނޑު މި މަސައްކަތް ކުރިއިރުގަ، ޖެންޑަ މިނިސްޓަރ ކަމަކީ އަޅުގަނޑު އަމިއްލަ އެދިގެން ދިޔަ ވަޒީފާއެއް. އަޅުގަނޑަށް ވަރަށް ގިނަ ބޭފުޅުން ކުރެއްވި ސުވާލެއް ކީއްވެހޭ ބަންޑާރަ ނައިބުކަން ދޫކޮށްލާފަ ދަނީ؟ އަޅުގަނޑަށް އުނދަގޫ ކުޑަކުދިންގެ ހިޔާގަ އެކުދިން ތިބީމަ، އަޅުގަނޑު ބޭނުން އެ ޚިދުމަތް. އަޅުގަނޑު ހަމަ ޖެންޑާގަ ހުރިއިރުވެސް ކޮންމެ ދުވަހަކު އުޅެން ކުޑަކުދިން. އެންމެ ދުވަސް ނުދާން ކުޑަކުދިން ހިޔާ ވެސް ނުދާ. އެހެންވީމަ، that is me. އިނގޭތޯ، as a person އަޅުގަނޑަކީ އެކަހަލަ މަސައްކަތް ކުރާ ހިތްވާ މީހެއް. ޔެސް، އަޅުގަނޑަކީ ލޯޔަރެއް، އަޅުގަނޑު ވަރަށް ގިނަ ޚިދުމަތް، and I am proud of the service. އަޅުގަނޑު ލޯޔަރެއްގެ ހައިސިއްޔަތުން މި ޤައުމަށް ކޮށްދިން ވަރަށް ބޮޑެތި ޚިދުމަތްތަކެއް ހުންނާނެ. މިއަދުވެސް ދެންވެސް އެ ޚިދުމަތް ކުރަން ޖެހިއްޖެ އަޅުގަނޑު ހުންނާނެ އެތަނެއްގަ ޚިދުމަތް ކުރަން. އެކަމް މިގަޑީގަ ހަމަ އަޅުގަނޑު ބޭނުންވަނީ މާލޭގަ މިހިރަ ބޮޑެތި މައްސަލަތައް އަޅުގަނޑު ގަބޫލުކުރަން އަޅުގަނޑަށް ހައްލު ކުރުމުގަ ހަމަ ވަރަށް ބޮޑު ދައުރެއް އަދާ ކުރެވިދާނެ. އަދި އަޅުގަނޑުގެ ޕެޝަންއަކީ މީހުންނާއެކު މަސައްކަތް ކުރުމޭ. އެހެންވީމަ އަޅުގަނޑު ޑިސިޝަންއަކީ، ދެން އަޅުގަނޑު މި އިންޑިކޭޝަންގަ ހަމަ އަޅުގަނޑަށް މި އިތުބާރު ކުރައްވާފަ މި އެންޑޯސްމަންޓް ދެއްވީމަ ހަމަ ރައީސް މުއިއްޒަށް އަޅުގަނޑު ވަރަށް، ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ޔަގީންކަމަކީ، ޔެސް، އަޅުގަނޑު ހަމަ މި މަސައްކަތް ކުރަން އަޅުގަނޑު ބޭނުމޭ، މި ޚިދުމަތް ކޮށްދޭން ބޭނުމޭ، ދިވެހިރާއްޖެ ބޭނުމޭ، ކުރީގަސް ދެންނެވޭ. އަޅުގަނޑު މިއަށްވުރެ ލޯބިވާ ފަސްގަނޑެއް ނޯންނާނެ. އަޅުގަނޑުމެން ކަހަލަ ވަރަށް ގިނަ މީހުންނަކީ ރާއްޖޭން ބޭރުން ވަޒީފާ ލިބިފަ ނުގޮސް ތިބި މީހުން ނޫންތޯ؟ ޚިދުމަތް ކުރުމުގެ ބޭނުމުގަ. އެހެންވީމަ، ޔެސް، އެހެންވެގެން ހަމަ އަޅުގަނޑު ގަބޫލު ކުރަން މީ ކޮންމެހެން ތި ވިދާޅުވި މިއޮތް ބޮޑު ސިޓީ ކުޑަ މަސައްކަތެއް ނޫން މި ކުރިމަތި، މިއޮތް ބޮޑު، އެކަމް ކޮންއިރަކުތޯ އަޅުގަނޑު ހަޔާތުގަ ކުޑަ މަސައްކަތަކާ ކުރިމަތިލީ؟ ނޯންނާނެ އިނގޭތޯ. އެކަމް ވާގޮތަކީ ތަފާތު ދެ ޚިދުމަތް ވީމަ ނުފެންނަނީ. އެކަމް އަޅުގަނޑުގެ އެންމެ ސެލެބްރޭޓެޑް ޚިދުމަތްތައް ބަންޑާރަ ނައިބު އޮފީސް ތެރެއިން ހުއްޓަސް އަޅުގަނޑުގެ ވަރަށް އަޅުގަނޑު އެންމެ ކުރާ ހިތުން ކުރި ޚިދުމަތްތައް ހުންނާނީ ކުޑަކުދިންގެ ހިޔާގަ، ޖެންޑަރ މިނިސްޓްރީގަ، އަނެއް ހަމަ ގުރައިދޫ މަރުކަޒުގަ މިތަންތަނުގެ. ސޯ، ޔެސް، އަޅުގަނޑު ހަމަ ގަބޫލުކުރަން އަޅުގަނޑު ކަޓް އައުޓް ފޯ ދިސް ކަމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ އަޅުމެންނަށް ވަގުތުކޮޅެއް ދެއްވާ ވިސްނުންފުޅު ހާމަކުރެއްވީތީ. އުއްމީދުކުރަން ބެލުންތެރިންނަށް ވެސް މި ވާހަކަތަކުން ތިބޭފުޅުން ބޭނުންވާ ކަންތައްތަކެއް ހާމަވެގެން ދިޔަކަމަށް. ހަމަގައިމުވެސް މާލޭގެ މޭޔަރުކަމަށް ކުރިމަތި ލައްވާ ބޭފުޅެއްގެ ވިސްނުމާ ތަސައްވުރު މާލޭ ރައްޔިތުން އަދި މި މާލޭގަ ދިރިއުޅޭ ރައްޔިތުން ވެސް އެނގެން ބޭނުންވާނެ. އަޅުމެން އިތުރު ކެންޑިޑޭޓުންނާއެކު ވެސް ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމްގަ ކުރިން ހުރި ދުވަސްތަކު ބައްދަލުކުރާނެ. އެންމެހާ ބެލުންތެރިން ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް.